다 하게 되면 나와요? 형 이거 80만원씩 이거 지금 그러면 제가 봤을 때는 백이랑 솔직히 괜찮아 보이는데 부식만 작업만 해보면 안 돼요? 이게 부식만 해도 저게 빠지질 않아. 앞에는 다 날려버려요. 안 빠져가지고. 사장님 이거 부식이 안 좋아. 왜냐면요 사장님 이렇게 흔들리면 안 돼. 이거 원래 엄청 짱짱해야 돼요. 아니 거의 안 움직여. 봐봐 저기 사장님 와보세요. 사장님 배워보세요. 얘는 안 움직이죠? 얘는 거의 안 움직인단 말이에요. 또 막 지금 놀잖아 엄청. 제가 볼 때는 이거 제가 사장님이랑 말씀드릴 게 아니고 아니 저거 거짓말 안 치고 부싱 작업 하잖아요? 네. 비용 많이 나와요. 최소 150, 200이에요. 그냥 이거는 제가 뭐 확답하기가 애매하니까 네. 차라리 서로 간에 깔끔할 거면 한번 같이 들어가시죠. 차라리 시간 되시면 차라리. 문제가 있어 보이니. 이 정도면은. 저 최근에 지금 제가 축차 봤을 때 이렇게까지 흔들리는 건 본 적이 없어요. 사장님께서 판단하세요. 왜냐면은 제가 사장님한테 뭐 지금 빼달라는 말을 할 게 아니고 같이 사장님 한번 움직이실래 차라리? 네. 걸로 가서 아껴서 점검해보고 뭐 어떤 게 문제 있는지 딱 정확히 물어본 다음에 다시 얘기하는 거. 이게 기본적으로 축을 볼 때 안에 들어가가지고 이제 그 부싱이 유격이 있는지를 판단해봐도 되는데 근데 이제 뭐 중심 싫고 이렇게 이 정도로 만약에 유격이 있으면 얘는 부싱이 당연히 유격이 있으니까 그러겠지. 부장님 그러면은 지금 차주분이랑 정비소를 같이 가는 거예요? 네, 지금은 어차피 여기서 거리가 한 20분 정도밖에 안 되니까 같이 가서 점검을 봐야 차주분도 저도 서로 깔끔할 것 같고 생각보다 지금 차는 뭐 나빠 보이진 않는데 짜잘하게 좀 계속 필요할 것들이 눈에 보이니까 하게 되면 부식 작업만 해가지고 안 되고 이 자체를 가려야 되는 거예요. 이게 이제 아무라는 건데 네. 이걸 자체를 가려야 돼. 아 이렇게 보니까 다 나갔네. 앞에 이거 하려면 얘도 가려야 되고 이 백도 가려야 되고. 백도 갈아야 돼요? 어. 백은 지금 형태 괜찮은데 그래도? 백은 갈다 보면 네. 밑에 이제 15mm 보드가 있는데 네. 이 보드를 끌려다 보면 야마가 다 뭉그러져 나와. 그러다 보면 이 백까지 그러면 가려야 지금 돼. 부싱하고 만약 백하고 이 통으로 갈아야 되는 거예요 다 그러면? 그렇지. 앞에는 앞에 것도 축구무가 다 됐네. 축구무까지? 쫙쫙 다 갈라. 그러니까 고무 4개 하고 이거? 이거 이거? 앞쪽에 이거 고무가 쫙쫙 네. 갈라졌잖아요. 이렇게. 이게 쫓아오고는 틀린 축인데 네, 틀린 축인데 이거는 C발이 거예요. 네. 이 부싱이 달아버리면 그러니까 그 안에 부싱이 있잖아요. 이런 식으로 되는 거야. 이런 식으로. 저기 아직 빼보면 노트북이 논다고? 얘들 거하고 또 틀려서. 그러니까요. 그러다 보니까 이게 이제 까딱까딱 노는 거야. 그래서 이거를 부싱을 갈아도 소용이 없는 거야. 그래서 이게 아무 자체를 가는 거야. 여기가 그러면 벌어진 거네? 그렇지. 이 부싱만 잘못된 게 아니고? 요 안에 이제 부싱이 이제 달아가면서 늘어나가지고. 그 부싱만 새 걸 바꾸면 좀 꽉 끼지는 건 아니에요? 1년도 못 가가지고 또 와. 그럼 얘를 갈아야 된다는 거네? 그렇지. 얘 갈고 부싱 갈고 앞에 단자 갈고 뒤에 백 갈고? 다 그렇게 들어가는 거야. 그럼 금액 꽤 나올 것 같은데? 아무 2개만 해도 190만 원인 것 같아요. 그러면 백이 뭐 한 뭐 몇십 정도 할거 얼마나요? 백은 100. 양쪽에? 4개가. 아, 백 이 단자까지 해가지고? 백은 이제 백값만 4개가. 이제 원래 이제 개인적으로 따로따로 하면은 이제 공임이 따로 들어가는데 내가 이제 이거 작업할 때는 그냥 다 작업비 안 받고 그냥 백값만 받는 거예요. 부싱은요? 부싱은 이제 여기 다. 그럼 통 합쳐서 그럼 딱 얼마예요? 저기 이제 우리 여직원한테 그러니까 저거를 지금 당장 교체를 무조건 해야 돼요? 그렇죠. 써도 상관은 없는데 뭐 네. 이제 저거 하는데 어차피 이제 뭐 차주가 고쳐달라고 올 거 아니에요. 그러면 저거를 만약에 교체 안 하면은 무슨 문제가 생겨요? 운행하는 데는 솔직히 문제는 없잖아요. 운행하는데 문제는 없는데 나중에 이제 쓰다 보면 이제 아무 자체가 이제 까딱까딱 노르니까 네. 뭐 이제 아무가 이제 깨질 수도 있고 그런 거로. 다 하게 되면 360원 나와요? 이거 80만 원씩 이거 지금 그러면 제가 봤을 때는 백이랑 솔직히 괜찮아 보이는데 부싱만 작업만 해보면 안 돼요? 이게 부식만 해도 저게 빠지질 않아. 앞에는 다 날려버려요. 안 빠져가지고. 상태가 엄청 심한 건 아닌데 빼보면 빼면 심해요? 심한 거예요. 저런 식이 아까 그런 식이라고 보면 돼요. 나도 이거 부싱이랑 교체하는 건 알았는데 저거 통째로 교체한다는 말은 나도 이제 알았네. 예전에는 부식만 나도 처음에는 해줬는데 이게 1년도 못 가가지고서는 다시 와가지고 다시 아무 통째로 하고 돈 이중으로 들어가고. 근데 너무 많이 나오는데 360이야? 360. 고무까지 백 4개까지 다 갈아줘. 아니 전에
작업했을 때는 한 250 나왔었는데 250 나오는 거는 그건 또 다른 거. 또 다른 거예요? 4개짜리 요만해가지고 4개짜리 그거는 이제 얘들보다 이제는 더 구형이 돼. 요거는 이제 요 타입은 이제 신형 타입으로 나온 거. 그 사장님이 작업하면서 만약에 단자랑 백이랑 잘 떨어지면 써먹을 수 있다고 했으니까 비교를 한번 해보아야 되지 않을까. 근데 지금 일단 시키는 건 단자랑 백도 다 시켜놓는 거예요 미리? 그게 어떻게 될지 모르니까 풀어다 보면은 그 잘라야 되는 경우가 있어가지고 로우함을 갈아야 된다고 하시더라고요. 아니 단자랑 백은 분리를 못 시키나? 근데 오래됐으면 보도가 쩔어가지고 보도가 부러진다고 그러더라고요. 혹시나 해서 집어넣는다고 그러더라고요. 아 그게 백만 있는 게 아니라 백이랑 이게 그 같이 붙어 있는 거예요? 네, 보도가 이렇게 나와 있는. 그러니까 그것만 혹시 좀 차라리 백이 이렇게 판판한 데다 그냥 보도 구멍을 밑에서 끼우는 거면은 보도만 갈면은 되는데 이게 뚜껑물이 붙어 있는 보도면은 그게 부러진다고 그러더라고요. 아, 예, 그건 문제 없으면 그게 문제 굳이 없으면 안 갈아도 되는 거죠. 그러니까요. 에어백이랑 단자가 얼마예요? 총 4개잖아요. 그거 4개 해가지고 100만 원 잡으시던데? 그러니까 그 100만 원만 아껴도 뭐. 드릴게요. 그 저당 잡힌 거 월요일 그거 되면은 바로 전화 드릴게요. 알겠습니다. 아, 진짜 걱정하지 마시고 서로 간에 문제만 없길 바라자고. 좀 문제만 안 나왔으면 좋겠어요. 차 때문에 진짜 애 많이 먹었거든요. 수고하세요.